ఈ వీడియో చూస్తున్న మీ యొక్క సేల్స్ వీడియోస్ కూడా మన ఛానల్ టాటా గైడ్ ఛానల్లో ప్రకటించాలనుకుంటే కింద కనిపిస్తున్న వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దానికి సంబంధించిన ఫొటోస్ మరియు వీడియోస్ శాంపిల్స్ ఉంటే పంపించగలరు. ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియోలో మీకోసం జాండీర్ సంబంధించిన జాండీర్ 5042D బండి అనమాట. ఎవరైనా సరే ఈ యొక్క జాండీర్ సంవత్సరం బండి కావాలనుకుంటే ఈ వీడియో మొత్తం చూడండి. దీనికి సంబంధించిన లొకేషన్, ప్రైస్, మోడల్ అనేది ఇంకా దీనికి సంబంధించిన మరికొన్ని డీటెయిల్స్ అనేది చెప్పడం జరుగుతుంది. ఎవరైనా సరే తీసుకోవాలనుకుంటే మరికొన్ని డీటెయిల్స్ అనేది తెలుసుకోండి. మీరైతే తీసుకోవడానికి అయితే ట్రై చేయండి. ముందుగా దీని యొక్క మోడల్ చూసుకుంటే మనకి 2016 మోడల్ అనమాట. అంటే దాదాపు మనకి 5 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లమ్స్ లేవని కూడా ఓనర్ అయితే చెప్పడం జరిగింది అనమాట. అలాగే ఓనర్ చెప్తున్న దీని యొక్క ప్రైస్ వచ్చేసి మనకి 3,95,000 అయితే చెప్పడం జరిగింది. మరి ఇది ఫిక్స్ అమౌంట్ అలాగే ఫైనల్ అమౌంట్ అనేది నాకేం చెప్పలేదన్నమాట. మీరు ఎవరైనా సరే తీసుకోవాలనుకుంటే ఓనర్తో మాట్లాడండి, మరికొన్ని డీటెయిల్స్ అనేది తెలుసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లమ్స్ లేవని కూడా ఓనర్ అయితే చెప్పడం జరిగిందనమాట. ఓనర్ చెప్తున్న లొకేషన్ వచ్చేసి ఇది సిద్దిపేట డిస్టిక్లో అయితే ఉండడం జరిగింది. తెలంగాణ సిద్దిపేట డిస్టిక్లో అయితే ఉండడం జరిగింది అనమాట. ఎవరైనా సరే దగ్గరలో ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అలాగే మీరు ఓనర్తో మాట్లాడిన లొకేషన్ సంబంధించిన డీటెయిల్స్ అనేది చెప్పడం జరుగుతుంది. తర్వాత మీరైతే ఓనర్తో మాట్లాడి మరికొన్ని వివరాలు అయితే తెలుసుకోండి. ఓకేనా ఫ్రెండ్స్, జాండీర్ సంబంధించిన 5042D బండి అనమాట. ఎవరైనా సరే తీసుకోవాలనుకుంటే ఓనర్తో మాట్లాడి మరికొన్ని వివరాలు అయితే తెలుసుకోండి. ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అయితే ఉంటుంది. మీరు మరికొన్ని వివరాలు అయితే తెలుసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే మీ యొక్క సేల్స్ వీడియోస్ కూడా మన ఛానల్ ఈ విధంగా ప్రకటించాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దానికి సంబంధించిన డీటెయిల్స్ కూడా పంపిస్తే ఈ విధంగా వీడియో అనేది చేయడం అయితే జరుగుతుంది. మీ దగ్గర వీడియో శాంపుల్స్ కానీ అలాగే ఫోటో శాంపుల్స్ కానీ ఉంటే వాట్సాప్ చేయండి. దానికి సంబంధించిన డీటెయిల్స్ పంపిస్తే ఈ విధంగా వీడియో అనేది చేయడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకున్నది. మన ఛానల్ ఎవరైనా సరే ఫస్ట్ టైం చేస్తే సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీకోసం లేని మరిన్ని వీడియోస్ ఇంకా డైలీ తీసుకోవడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, నెక్స్ట్ వీడియోకి వెళ్ళి దాని వరకు జై హింద్.